สวัสดีจ้า มาพบกับพลอยแอนด์แดนอินยูเคนะจ้า มาเด้อจ้า สุขุสุคน หลังเลิกงานจ้า บ่ทันได้กินข้าวเที่ยงอยู่มื้อนี้ มื้อนี้พลอยได้ตำรวมมิตรจ้ะเนี่ย ตำแครอท ใส่แตง ใส่ถั่วฝักยาวนะจ้า ตำแตง ใส่แครอท ใส่ถั่วนะจ้า แล้วก็มีไก่ย่างจ้า มีไก่ย่าง เห็นบ่ ย่างเพิ่งแล้วจ้ะ เห็นบ่ ไก่ย่าง แล้วก็มีส้มผัก ส้มผักเสี้ยน พลอยเฮ็ดไว้ตั้งแต่ช่วงผักเสี้ยนออกนะจ้ะ ประมาณเดือนมีนาเมษาเนี่ย เห็นบ่ พลอยแช่แข็งไว้แล้วก็เอามาละลาย ส้มผักเสี้ยนบ่จ้ะ แซ่บๆ จ้ะ ผักเสี้ยน เฮ็ดไว้ก็ได้กินจ้ะ บ่เห็นเนาะ พลอยขออนุญาตเอาวางไว้นี่ดีกว่า ผักเสี้ยนสิได้เห็น บ่มีผักจ้ะมื้อนี้ กินแบบนี้ละจ้ะ มาเด้อจ้ะ สุขุสุคน เลิกงานมากะหิวข้าวจ้ะ บ่ทันได้กินหยังเลยตอนเที่ยง ไก่ย่าง นุ่มๆ จ้ะ ส้มผักเสี้ยน ไปเก็บมาเฮ็ดไว้ ช่วงมันออกหลายๆ นะจ๊ะ แช่แข็งไว้ได้กินโดนจ้ะ ส้มพอดีเลย ส้มพอดีแซ่บจ้ะ มาเด้อจ้ะ สุขุสุคน มากินข้าวเที่ยงข้าวแลงพร้อมกันเลย ช่วงนี้บ่ค่อยได้ลงวิดีโอกินเด้อจ้ะ คา ยากเฮ็ดงานจ้ะ ลางเทื่อพลอยก็บ่ได้เฮ็ดวิดีโอกิน ไก่ย่างนุ่มๆ มื้อนี้แดดฮ้อนฮ้อนจ้ะ พลอยย่างกลับมาเนาะ ย่างมาแต่เฮ็ดงานน่ะนะ ฮ้อน มื้อนี้ฮ้อนเอาแฮง เฮ็ดงานอยู่ในครัวก็ โอ้ย ฮ้อนจ้ะ เหงื่อแตกนะ ฮ้อนแฮง แบบว่า ครัวอยู่หม่องเฮ็ดงานมันครัวน้อยๆ แม่นบ่จ้ะ บัดนี้หม้อทอด หม้อทอด หม้ออันเตาอบจั่งซี้ มันแบบร้อนนะ ใช้ตลอดแล้วก็ร้อนแฮงจ้ะ ยาก วันเสาร์น่ะ ลูกค้าหลาย ส้มผักอีกครับ พลอยมีส้มผักเสี้ยน แล้วก็ส้มผักใบกระเทียมจ้ะ เฮ็ดไว้สองอย่าง ส้มผักกินกับหยังก็แซ่บจ้ะ เผ็ด ใส่พริกแห้งหลายเติบ แซ่บจ้ะทุกคน เอา คลิปนี้พลอยก็สิขอตัวลาไปก่อนนะจ้ะ ฝากแหน่เด้อจ้ะ ฝากกดไลค์กดแชร์ให้เพจพลอยแอนด์แดนอิน UK เนาะจ้ะ แล้วก็ช่องทาง YouTube พลอยแอนด์แดนอิน UK เนาะจ้ะ ผู้ใดที่ยังบ่ติดตามก็ฝากเข้าไปติดตามได้เนาะจ้ะ พ้อกันใหม่วิดีโอหน้าจ้ะ ไปละจ้า